มีปัญหาเล็กน้อยนะ แต่แก้ไขเดี๋ยวนี้ สนามมีปัญหาเล็กน้อยเนี่ย ขออภัยนะ ขออภัย ขออภัย ขออภัยครับ เน็ตมีปัญหาเล็กน้อยนะ แค่นั้น เน็ตมีปัญหาเล็กน้อยนะ อยู่แดงนะ ราคาอยู่แดงนะ ราคาอยู่แดงนะ ราคายังอยู่ขาวนะ ราคายังอยู่ขาวนะ ขาวงาม ยอดมงคลนับหรือว่าไอ้ดอนนะ โอ้ย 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 ควรตานี่นะ ทีนี้ควรตานี่นะ ต่อยดีต่อยขาดนะ เสียเหลียกลองลาว เสียเหลียกลองลาว ดำต่อนะ ดำต่อ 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 เวลาชนผ่านแล้ว 25 นาทีนะ เวลาชนผ่านแล้ว 25 นาทีนะ เวลาชนผ่านแล้ว 25 นาทีนะ เอ้ย 4,000 นะ เยมานะ 4,000 นะ ไอ้ดำปลักไว้ ตัวดี 7,250,000 นะ ติ๊กเลยนะ ดำต่อเลยนะ ตัวดีราคาสี่ขาสี่ตัวชนะไปแล้วนะ 28 นะ 4,000 นะ 28 นะ 4,000 นะ 28 นะ 4,000 นะ ไอ้ดำตูนไว้ ดำยก ไอ้ดำต่อ โอ้ย ดำกลับไว้ ดำมา ดำมา โอ้ย ดำกลับ ดำต่อ ลงแล้ว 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 ลบกันมาวัดตรงไหนแล้ว ลบกันมาวัดตรงไหนแล้ว ผลัดกันมึงตีกูตีนะ ผลัดกันมึงตีกูตีนะ มึงตีกูตีนะ โอ้ ได้รู้เลย โอ้ ได้รู้เลยครับ ได้รู้เลย ได้รู้เลยนะ ตัวดำนะ ตัวดำได้รู้เลยนะ เย็นนะ ตัวข้านี่จนเย็นนะ หลบแจ้งให้ตัวข้านี่ 30 นะ 4,000 นะ 30 นะ 4,000 นะ อำเภอห้วยยอด ฝนตกหนัก มากับ สมาชิกรายงานตัวครับ สวัสดีครับ พี่กิตติชัย เจริญกิจ สวัสดีครับ ตกหนักมากห้วยยอด แดงต่อนะ แดงต่อนะ แดงต่อ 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 ที่บางคันก็ตกหนักเลยครับ ดำนี่ดำ น้องเตยเชียร์ดำเหรอ น้องเตยอยู่ทีมตัวดำเหรอ ไม่มาบ่นมั่งเหรอ เฮ้ย ไอ้ก้าวอัดไปมั่งแล้ว ตัวก้าวเธอก็ปลักไป ไอ้ก้าวหลุดไป ไอ้ดำวิทย์ โอ้ย ไอ้ก้าวแทง ไอ้ดำแทง เอาแล้ว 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 เอาแล้วทีนี้ กระบี่ฝนตกแล้ว ไอ้ก้าวเธอก็ปลักไป ไอ้ดำวิทย์ไป เอา เอา ไอ้ก้าวอย่างก้าวเลย เฮ้ย เฮ้ย ไอ้ดำแทงเข้าไปแล้ว เอาลูก เอา ยังไม่ต่อยกันอยู่ที่นะ สมาชิกนะ ยังไอ้ก้าวแทงมั่ง เฮ้ย ตัวก้าวเริ่มติดเครื่องไหม ตัวก้าวเริ่มมวยปลายยอดแล้ว ตัวก้าวเริ่มจ่ายยอดแล้ว หลังจากที่อันมานาน ตัวก้าวเริ่มปลดตะคริวจ่ายปลายยอดแล้ว ตัวก้าวเริ่มมีปลายยอดนะ เฮ้ย เฮ้ย เอา ไอ้ดำมีการจักไปหลังไหม ไอ้ก้าวแทงเข้ามา ไอ้ดำอัดเข้าไปแล้ว เอ้ย ออบเหนื่อยกันทั้งคู่นะ ช่วงนี้นะ เอ้ย ไอ้ดำต่อย ไอ้ก้าวอัดเข้ามา ตัวไอ้ดำมีการจักไปหลังนะ ตัวดำมีการจักไปหลังนะ ไอ้ดำเกียร์รวนไป ไอ้ดำเกียร์รวนไป เฮ้ย เฮ้ย ไอ้ดำต่อย ไอ้ขาวอัดเข้ามา ไอ้ดำวับเลย ไอ้ดำต่อย ไอ้ดำต่อยตั้งเขาไว้แล้วนะ ดำกาขี่มานะ ดำกาขี่มานะ ไอ้ขาวแทง ไอ้ดำกาขี่มานะ ดำขี่มาแล้วกันนะ ดำขี่นะ ดำขี่ ตัวดำขี่มาแล้วกันนะ ไอ้ดำเกียร์เข้าไป ไอ้ดำวับเลย ไอ้ดำต่อย ไอ้ขาวเดินตามไป ไอ้ดำวับเลย ไอ้ขาวเกี่ยวไปแล้ว ไอ้ดำก้มไป ไอ้ดำก้ม โอ้ย หนักตรงนั้น หนัก โอ้ย ไอ้ขาววับมือแล้ว เอาลูกเอา ไอ้บ่าว เอ้ย ไอ้ดำต่อยแล้ว ไอ้ขาวเดินตามไปแล้ว ไอ้ขาวเดินทิ่มไปแล้ว เอ้ย ขาวเหี่ยวมาแล้วนะ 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 ไอ้ดำต่อยแล้ว ไอ้ดำต่อยเร็วเลยนะ ดำต่อยเร็วเลยนะ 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 ดำย่างหลังเร็วเลยนะ ไม่รู้ไปหลังตามราคาหรือว่าไปหลังตามทาง ไม่รู้ทำไรเลยนะ สมาชิกนั้นนึกกันเอาเอง โอ้ย สุดยอด สุดยอด สมาชิก ไอ้ขาวนี่ก็ต่อแล้วอดทนทั้งคู่นะ สมาชิกนะ ไอ้ดำต่อย ไอ้ดำต่อย ดำวิ่งนะ ดำวิ่ง ดำวิ่ง ดำวิ่งนะ ดำวิ่งนะ ดำวิ่ง ขาวได้ไม้เดียวนะ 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 ดำวิ่งนะ ดำวิ่งนะ เม็ดนะ ตัวดำเม็ดนะ ตัวดำเม็ดนะ โอ้ มันกระโดดสุดความสามารถของมันเลยนะ ตัวดำนะ ไอ้ดำมันกระทำสุดความสามารถของมันเลยกันนะ โอ้ สุดความสามารถของมันเลยกันนะ ตัวดำนะ จนนายได้บังเลยนะเพื่อน ตัวขาวนี่นะ สมาชิกนะ มาติดเครื่องเอาตายได้ นะ พอติดเครื่องตายได้นะ มันสับปลายเลยนะ ตัวขาวนี่นะ มันเตะมันกระสับปลายเลยนะ สมาชิกนะ พอเครื่องติดก็ โอ้ย น่าติดตามนะ เป็นตัวขาวนี่นะ เครื่องติดเจตะกี้ แต่ว่า สมาชิก เครื่องติดวินาทีสุดท้าย เครื่องมาติดเอาจุดสุดท้ายนะ ตัวขาวนี่นะ แต่มันกระสับปลายเลยนะ เวลาตัวขาวนี่ ปลอก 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 ขาวชนะเลย ขาวชนะเลย